各位兄弟大家平安。吼，咱做伙來練習今仔日的兩首聖詩。啊，吟詩的時陣，咱嘛懇求聖神佮咱佇咧，願聖神感動咱。啊，第一首聖詩是聖詩第42首，請來耶穌，阮所向望。吼，這首詩歌是一首拉丁美洲的詩歌哦，伊伊的曲調哦，唱起來有小可彼種節奏藍調的彼種感覺吼，啊，伊的旋律嘛真輕快按呢。啊，伊是作詞的是一個巴西一個神學院伊的神學教授伊所寫的，啊，伊嘛作曲的。吼，因為當時伊的拉丁美洲彼個政治經濟受著壓迫，伊彼宋鄉佮好野的彼種差距吼真大，啊，所以呢，伊就佇遐有發展所謂的彼種討棒的神學吼。伊就用路加福音第四章第18節、第19節，耶穌第一個傳道的內容來詮釋講，按怎開始得著真正自由的討棒。所以這首詩歌，就是規个拉丁美洲伊討棒神學的一個影按呢。啊，毋過伊的歌詞是真媠、真優美、真有咱嘛充滿向望，啊，真適合佇這个抬槓節期咧，咱做伙來吟這首詩歌。伊的歌詞寫講：請來耶穌，阮所向望，救子民得著自由。因為當耶穌是咱的向望，伊的疼，予咱會當得著確信，會當明白人生的目的。請來耶穌，你做奴僕，予世界得著新的創造，予萬國攏得著新的活命。眾邪惡嘛歸順真道。哦，咱相信咱佇台灣這塊寶島呢，咱嘛真需要上帝佮咱佇咧，閣有伊的帶領，來咱除去一切人類的悲傷，佇驚嚇中，咱有得著向望，來當順利來得勝。吼，咱做伙來吟這首詩歌，聖詩第42首，請來耶穌，阮所向望。來耶穌，阮所向望，求子民得著自由，早晚脫離一切壓迫，活命對恁保守，來投放受難的同胞。求恩主諾望的言，恁的疼予阮的確信，會明白人生目的。請來耶穌，你做奴僕，予世界得新創造。予萬國攏得新活命，眾邪惡歸順真道，讓離開光明的將來，人生苦的困目前，除去一切人類悲傷，驚嚇中向望的心。伊當兩節爾，毋過伊的歌詞哦，予咱會當得著向望，得著得勝，來期待啊，耶主耶穌伊降臨，閣閣佮咱佇。第二首聖詩是第586首，586首，既若有人予做苦楚。這首詩歌呢是美國一個牧師 John Hart Stockton 伊作詞作曲的。哦，雖然伊的歌名聽起來真苦吼，伊寫著予人予做苦楚。毋過伊的歌詞的內容呢，伊煞無將重點放佇咱受苦彼種真艱苦的彼種過程。伊顛倒用福音、用救恩的向望，就是咱的救主耶穌來做規个歌的主角。毋爾爾見證信徒的道路，閣較見證信徒所信的。哦，雖然講咱人犯罪是有創世記就有記載的一个歷史的事實吼。但是咱毋免感覺著驚嚇，因為佇約翰福音哦第14章第1節，耶穌就安慰咱講：恁的心無得迫迫，恁著信上帝，也著信我。啊，就是像這首詩歌伊所寫的，著揣救主耶穌，主極慈悲，閣有權能，靠伊，咱心肝就會清氣。哦，因為救主耶穌無惜伊家己甘願替咱受死，伊流寶血，予咱的心清氣若雪。吼，咱今日借就借著耶穌的救恩，會當佮上帝和好。吼，佇這個抬槓的節期，咱除了等待慶祝耶穌的降生以外，咱嘛著愛閣一擺來感謝伊的犧牲，而且來宣告咱的信仰。咱著做伙來相信伊，倚靠伊，上帝絕對會當救你。咱逐家緊緊著來信基督，就會享受大福。就像這首詩歌按呢所寫的，咱做伙來吟這首詩歌，啊，聖詩第586首。來信靠伊，倚靠伊，上帝地救咱，予咱向望，請咱平安心來今日禮拜。請安靜，同心來敬拜上帝。萬軍的上主啊，你徛起的所在，怎樣遮爾通意愛？我的心神戀慕上主的殿院到昏去，我的心腸，我的肉體，向活的上帝求叫。三角來吟詩呵咾上帝，聖詩42首，聖詩42首，請起立。這是用使徒信經做伙來告別咱的信仰。我信上帝，全能的父，創造天地的主宰。我信耶穌基督，上帝獨生子，咱的主。伊對聖神投胎，對十四女瑪利亞出世。佇本篤彼拉多年代受苦，釘死、第四埋葬落陰府，第三日對死人中復活，上天，打坐佇全能父上帝大爿。伊欲對遐閣來審判活人佮死人。我信聖神，聖國公同的教會，聖徒相通，罪赦免，肉體復活，永遠的活命。阿門。請坐。大家用啟應文42篇來應答上帝話。啟應文42篇，耶西的老樹頭會布影。上主的神欲佮伊同在，計劃佮勇氣的神，敬畏上主是伊的歡喜，伊袂照目睭所看來審判，伊欲用公義維護散食人。伊欲用裁決做棍，講迫害話。伊欲用公義治理。豺狼佮綿羊會做伙蹛。牛仔囝佮獅會鬥陣食。牛母佮熊會做伙食草。獅會親像牛食草。食奶的嬰仔會佇蛇的空口𨑨迌。佇我聖山的逐所在，因為對上主的認捌會普及全地。同心來祈禱，聖潔尊貴榮耀的天父上帝，你創造天佮遐的天的天佮天頂的萬軍，地佮地上的萬物，海佮海中的萬物，這一切攏是你保存的。現今欲敬拜你，阮嘛欲同聲感謝呵咾你。慈愛上帝，你是至大通敬畏的神，你是守約、是慈愛的神。你用智慧的索佮仁爱的帶牽著阮，時時佮阮同在，保護阮。你從無倒龜，也無睏去。你是阮的大牧者，鴨耳孔聽阮的聲音。阮感謝你，差遣耶洗禮約翰，用親可的聲音提醒阮，天國近啊，恁著反悔。你願意聽候阮，予阮會用得回向你，重新佮你連結。感謝你，主，阮欲佇你的面前承認阮的罪。有時阮外表看起來敬虔，但是心內無真正會回向你。求你予阮結出悔改的果子，真實的改變，真實的疼，真實的順服。求你赦免阮心中的驕傲佮自大。求你清去阮的心，予予聖神佮阮，予阮予聖神佇阮的心內更新引帶調整阮，予阮行佇你的道路上。你是國外的主，你是贏過撒旦、權勢、化咒產誠濟祝福的主，你是歷史的主宰。阮的國家社會雖然充滿不公不義，世界各所在有天災、戰爭會迫害，地雖然會變遷，山雖然會搖動，佇你的內面猶原有平安佮向望。求你帶領扶持阮，予你的公義、慈愛、和平的國度，早日降臨佇台灣這塊土地佮世界各國。感謝你保守阮平安經過一禮拜，又引帶阮主日佇聖殿同齊數念你的疼佮恩典。阮欲將教會的事工交託佇主你的手中，求你帶領阮的牧師、傳道、長執同工佮會友，賜阮合一的心，彼此扶持、彼此關懷，服侍教會佮社區的各種事工，來傳揚主的福音。阮欲將今仔日的敬拜恭敬交託，願主藉著牧師的講道，將你的真理賞賜予阮，藉著你的話改變阮，成做你所歡喜的人。阮這時也欲照主所教示阮的祈禱文，同聲吟講。阮請咱做伙恭讀上帝話，記載佇新約馬太福音第三章第一節到十二節，台語漢語本聖經第二頁到第三頁。新約馬太福音第三章第一節到十二節，台語漢語本聖經第二頁到第三頁。當彼時，行洗禮的約翰佇猶太的曠野宣傳講：恁著反悔，天國因為天國近啊！這人就是主所託先知以賽亞所指的講，有佇叫佇曠野的，講伊伊的聲講，預辦主的路，修直伊的小路。這个約翰穿駱駝毛的衫，腰下皮帶，伊所食的是草麥佮山野的蜜。彼時耶路撒冷佮通猶太以及約旦四方的眾人出來就近伊，佇約旦河對伊受洗禮，認𪜶的罪。約翰看見法利賽人佮撒都該人濟濟就近伊的洗禮，就共𪜶講：毒蛇的類啊，是誰啊？指示恁閃閃避將來的受氣啊！所以恁著結彼號合理反悔的果子，莫佇家己拍算講有亞伯拉罕做阮的爸，因為我共恁講，上帝會對遐个石頭出子孫予亞伯拉罕。擔斧擔斧頭已經下佇樹頭，既若樹無結好的果子，就彼伊就就切措伊彼落火。我用主共恁，我用水共恁行洗禮，欲予恁反悔。若是綴尾我來的，比我較有權能，伊的鞋我也袂堪得提。伊欲用聖神佮恁、共恁、佮火共恁洗。伊的手提簸箕，欲將彼場一整割，收伊的麥倉、麥倉，入伊的麥麥箱，就用袂破的火燒伊。聽陳美玲牧師講道，題目是：恁愛反悔，天國近啊！兄弟姊妹，大家平安。今仔日是大降節第二主日。大降節是啥物？可能有真濟基督徒也無啥理解這个節期的意義，認為這就是一段予咱會當做聖誕布置，也是備辦聖誕節活動的日子。但是大降節的意義實際上是閣較重要的，因為教會節期就是用大降節來做開始。全世界教會對這个節期開始，就進入一个神聖的期待，毋是期待聖誕活動，也是聖誕禮物，是咧期待耶穌基督閣來的願望的下面，咱閣一擺看清楚家己，咱也趁機會來整理家己的生命。所以雖然這段期間的活動濟，同工真無閒，兄弟姊妹嘛因為到年尾有真濟工課，也是計劃愛完成。所以，咱的身軀會感覺哪來哪野神，內心也哪來哪空虛。面對太濟需求、太濟責任、太濟聲音，咱哪行哪緊，但是咱的心較予摒佇後面。所以今仔日咱透過大降節第二主日這段經文，將咱對咱真熟悉的宗教的儀式、節期活動，也是日常生活中間來抽離。予咱會當佇一个完全顛倒變的處境，毋是佇一个鬧熱的城市，較是佇一个只有刺皮佮塗沙的曠野，無有真輕快的聖誕的音樂，較是一个穿駱駝毛、腰下皮帶、食草麥佮山蜜的人，伊用性命佇遐喊話悔改信息。向望咱會當佇這个兩千外年前的曠野內面，重新予咱的生命來聚焦佇這个得欲來的耶穌。經文共咱講，行洗禮約翰所傳揚的所在是佇曠野。曠野是一个荒廢、人無欲想欲掂的一个所在。但是為啥物行洗禮約翰佇無人的曠野宣傳，較無佇鬧熱的街市講予閣較濟的人知？因為曠野是一个予咱有機會佮上帝相拄的一个所在。佇人群中間的咱，習慣戴著真厚的一个面具。這个面具毋但予咱無法度面對別人，甚至有當時啊，咱嘛無法度真真實來看見家己，閣較免講會當對上帝誠實。所以，佇啥物攏無的曠野，人除了會當真清楚看見家己，嘛會當排除雜亂來聽見上帝的聲。所以，佇聖經內面，咱會當看見上帝佇曠野進行伊的工作佮伊的呼召，親像摩西、大衛，抑是耶穌，𪜶攏是佇曠野中間來經歷上帝的氣力。另外，這段經文嘛講出，行洗禮約翰出來宣揚的彼个時間點。當彼時，行洗禮約翰來。當彼時是啥物時咧？根據路加福音提供的資料，當時是羅馬皇帝凱撒得比良在位的日。彼時政治真平靜，經濟真發達，所以大部分的人是安靜安穩佇過日子。但是就佇這種安穩的日子，行洗禮約翰較宣傳，恁著悔改，恁著反悔。反悔的意思就是轉向，毋但是咱內心的一个轉向，佇實際生活，抑是咱的行為頂面，嘛需要轉向，離開罪惡來歸向上帝。佇中世紀有一个猶太學者，伊按呢講，伊予反悔一个定義，伊講悔改是罪人棄殺伊的罪，鏟除犯罪的意念，堅心決定無閣來犯仝款的錯誤。所以這是伊予反悔的一个定義。但是咱看見行洗禮約翰的宣傳，對當時生活好勢好勢的人來講，𪜶會感覺我哪有啥物通需要悔改咧？就親像咱共咱的親人朋友傳福音，𪜶嘛無理解，明明𪜶無犯罪，為啥物基督教較一直講人有罪咧？另外，行洗禮約翰嘛講天國近啊，但是伊所宣傳這个看袂見的天國到底佇佗位，生做啥物款？敢有法度會當看見咧？敢有法度會當佮這个看會見偉大的羅馬帝國來做比拼咧？所以，親像咱也共人傳上帝國，彼个人可能嘛會挑戰你。啊，你證明予我看，這个上帝國佇佗位啊？啊，咱這个世界有食有啉，有逐樣的享受，敢無比你講的彼个上帝國，看袂見的上帝國閣較好嗎？真有意思的是，天國這个字只有佇馬太福音來使用，並且攏總出現38擺。天國會當講是馬太福音的特色，但是這个天國是啥物意思咧？咱的信仰所講的天國，佮天堂是無仝款的概念。天堂是咱死了後欲去的所在，但是天國是上帝掌權的國度。原本上帝佇天佮地佇遐做主宰，但是因為人類犯罪離開上帝，所以上帝旨意敢若會當實行佇天裡，袂當實行佇地上。但是耶穌來啊，藉著耶穌道成肉體，上帝的權柄佇地裡親像佇天裡。所以行洗禮約翰才會講天國近啊，因為當耶穌來，天國就已經實現佇咱的中間。所以行洗禮約翰這个人，伊的角色就非常的重要。伊毋是佇遐烏白喊話，馬太佇遐解說講，伊的聲講備辦主的路，修直伊的小路。這句話是引用以賽亞書第43章，用這來說明約翰的這个伊的任務。行洗禮約翰的任務，就是替耶穌欲傳天國的福音進前來備辦道路。行洗禮約翰就好親像古代的君王欲出巡的進前，頭前攏有一批的人佇遐喊、佇遐喊講、佇遐提醒人民講：哦，君王欲來啊！君王欲來啊！並且這批的人，若佇路裡看見路有空，抑是彎曲無平時，𪜶就愛佇遐先將這个空修予平，予君王會當真好勢行佇這條路的頂面。所以，佇耶穌出來傳天國福音進前，行洗禮約翰就是這个先遣部隊。伊出來欲將人內心濟濟彎曲、破空的所在修予平、填予滿，予耶穌所傳天國的福音會當佇人的內心定根成長。我想佇這段經文中間，曠野抑是天國這兩个字，成做咱真大的提醒。就是咱基督徒佇經歷咱的生命真絕望、孤單的曠野的階段，可能咱會用真濟方法來幫助家己來爬起來。有可能咱會去揣協談，咱會去做運動，咱會去度假、食物件等等。但是咱敢捌想過，迎接天國入來我的曠野來做換新醫治的工課咧？佇頂頂禮拜六暗時，我佇教會的心靈咖啡角落值班，我拄著郭路德的一个朋友，伊佮伊的爸母做伙來揣路德。這个朋友伊是腦性麻痹，伊一支手也無指頭仔，但是伊非常熱情介紹伊做的咖啡，佮伊真愛弄鼓，也是伊真愛唱歌敬拜上帝。伊的爸母嘛，予我印象非常的深刻。𪜶看𪜶的囡仔的眼光是無比的慈愛佮驕傲。佇交談的中間，這个爸爸共我講，這个囡仔是𪜶家庭內面的天使。這个媽媽嘛分享，𪜶會信耶穌，是因為這个囡仔非常愛去教會。所以後來，𪜶全家就洗禮歸佇主的名。這个伙仔，𪜶的平安、𪜶的喜樂，佇我寫這篇講道片的時，不斷出現佇我的頭殼內面。我就咧想，若無耶穌，𪜶可能就無仝款啊。但是，當天國的福音入去𪜶的曠野，𪜶嘛接受。原本，可能𪜶的性命好親像佇曠野漂流，無定著。但是耶穌的福音，較予𪜶的人生重新來得著定位。這段經文接續落來提到三種人，第一个人就是行洗禮約翰。這个約翰穿駱駝毛的衫，腰下背帶，伊所食的是草麥佮山野的蜜。真濟人佇解說這段經文的時會講：哎呀，跟綴主的人就愛親像約翰過這種真簡單樸實的生活。但是咱看約翰的生活，毋若是簡單，伊的生活會當講是一種流浪的人會按呢生活，野人的一種生活。所以絕對這毋是經文愛咱學習的重點。照道理來講，行洗禮約翰的老爸是一个祭司，父子承父業，所以行洗禮約翰應該愛照禮儀，伊愛真規矩來穿插，穿祭司的衫，然後清清氣氣，袂當去摸遐動物，袂當去摸這个山野的蜜，伊愛佇聖殿內面服侍。但是咱看約翰較生活佇曠野。伊的穿衫、伊的食物，完全違背祭司的規定。這毋是伊青少年時期背逆爸母，這是因為這就是上帝予伊的使命。佇行洗禮約翰出世了後，伊的老爸祭司撒迦利亞予聖神充滿，講：嬰仔，你也欲稱做至懸的先知，因為你欲行佇主的面前來備辦伊的路。予伊的百姓對伊得著赦免，就知拯救的恩。所以咱看見透過伊家己的老爸，予聖神充滿，講出這个囡仔的未來。約翰生落來，毋是欲做祭司，伊是愛做一个先知。並且咱若看列王記下卷，佇遐描寫以利亞先知伊的穿插，就知影約翰伊的穿插，佮以利亞先知非常的相仝。佇這段經文非常有意思的是講，彼時耶路撒冷、佮猶太以及約旦四方的眾人出來就近伊，對約旦河對伊受洗禮，認𪜶的罪。這个親像野人的行洗禮約翰，到底有啥物吸引人的所在？伊無親像現代有的傳道者，染金色的頭毛，穿皮衫，伊嘛無伊的講台嘛無噴乾冰，抑是拍彼个真五彩的燈電火，伊嘛無佇遐跳來跳去，予規个聚會熱噗噗，並且根據第一世紀的歷史家約瑟夫伊記載，行洗禮約翰伊從來毋捌行過任何的神跡，伊無予旋石對天落落來，伊嘛毋捌醫病趕鬼。咱可能會想啊，按呢是一定是伊講道非常吸引人，但是咱看見伊所講的話內面，無囥故事，嘛無笑話，甚至是會得罪人的一个道。伊講啥？恁著反悔，因為天國近啊！甚至非常直接罵遐就近伊想欲領洗禮的撒都該人、法利賽人講：恁這个毒蛇的類啊！所以咱看見，也毋是伊的講道真吸引人。按呢，為啥物這个人想欲揣行洗禮約翰來揣伊洗禮咧？有真濟種的可能性。有的人可能是跟風，就是人做啥，嘛愛跟綴咧做啥。因為行洗禮約翰的洗禮，佇當時算是一種新的物件。當時嘛有洗禮，但是當時的洗禮是予外邦人歸向猶太教教徒的時所做的一个禮儀。當一个外邦人伊想欲加入猶太教，伊就愛做按呢一个洗禮，表示伊放棄伊外邦的身份，伊欲轉往猶太教的信仰。但是行洗禮約翰的洗禮毋是按呢的洗禮。所以對彼當時的百姓來講，哇，若去行洗禮約翰遐，彼就是對流行行嘛。親像台灣有一段時間的教會，嘛非常時行去新加坡，抑是去韓國訪韓聖會，到底去遐得著啥嘛毋知。但是真濟教會攏去，咱嘛袂當輸。另外，當時去領行洗禮約翰洗禮的人，嘛可能認為，這个約翰就是彼个欲來的彌賽亞，所以咱緊去揣伊來領洗禮，咱緊去伊的面前認罪悔改。所以短短一段經文共咱講，遐爾濟人總是可能是幾仔種的心態。閣來是撒都該人佮法利賽人，這个宗教方面的精英，竟然𪜶嘛會來揣行洗禮約翰來洗禮。但是透過約翰的話，咱知𪜶的心並無單純，𪜶是想欲閃避將來會受氣。𪜶掠做𪜶來洗一个，就會當免除上帝將來的審判。所以約翰佇遮引用舊約以耶利米先知的警告，來警告這个撒都該人、這个法利賽人。耶利米先知這段經文原本是咧警告埃及。警告埃及講恁得欲予巴比倫毀滅的話，所以約翰引用這段話，佇遮講，伊的聲親像蛇佇行，對敵欲歸陣來，𪜶欲舉斧頭來攻擊伊，親像銼樹的人一樣。上主講，伊的樹林雖然真密，𪜶也欲銼伊，因為𪜶比草麥較濟，袂會算得。這段經文的意思就是，撒都該人、法利賽人，𪜶想講領洗禮就會當閃避將來上帝的審判，親像蛇覕佇樹林內面。哦，𪜶想講，哇，這个樹遐爾仔濟，我會當真安全覕佇這个樹林內面。但是，當人來剉柴，抑是人來放火燒柴的時，這个蛇類根本都無法度覕起來，𪜶就愛逃命。所以約翰引用按呢一段經文來提醒這个宗教的精英：恁表面來領受我的洗禮，是無法度予上帝接納的。恁一定愛結彼號合致反悔的果子。意思就是，上帝毋是看外表儀式，上帝重視的是咱內面是毋是真正會反悔。約翰並且嘛用果子樹來做一个比喻，伊講，若是一叢果子樹，伊真健康，就一定會結出媠閣甜的果子。但是你若看規叢果子樹頂懸的果子生甲爛糊糊，這表示這欉樹的本身伊就是無健康的一欉樹。所以約翰嘛講甲非常的直接，當斧頭已經下佇樹頭，既若樹無結好果子的，就挫伊彼落火。彼落火意思就是表示上帝永遠會去殺。佇遮嘛有一句話非常會提醒咱，就是約翰對遮精英講，無得家己拍算講有亞伯拉罕做阮的爸，因為我共恁講，上帝會對遮石頭出子孫予亞伯拉罕。這宗教精英上尊重的就是𪜶的祖先亞伯拉罕，並且嘛認為家己才是亞伯拉罕正統的這个後裔，其他民族的人佮上帝祝福完全無關係。但是，驚洗禮約翰佇遐提醒，血統佮上帝應允完全無關係。因為上帝既然會當對無來創造萬物，伊當然會當對石頭來創造出屬伊的百姓。這句話咱若理解伊的背景，就知影驚洗禮約翰毋是烏白講的。伊有當時啊，咱會共囡仔講啥？啊，你是對石殼、石頭走出來的。但是驚洗禮約翰毋是按呢意思。驚洗禮約翰的話是有歷史的根據。佇以賽亞書第51章有按呢講：恁這對立公義、揣上主的，著聽我；恁著想看恁對遐拍出來石盤，對遐掘出來的土空。佇遮以賽亞先知將亞伯拉罕比做是對遐拍出來的石盤，所以約翰繼續延續這句話講：任何石頭攏會當予上帝使用。另外，希伯來文的石頭佮囝這个字的字形非常倚近，所以用按呢的話，予當時的聽眾來聽出驚洗禮約翰伊講按呢的話一个迫切性。但是佇遮，約翰這句話予我真大的提醒，伊講無得家己拍算講，不要自己心裡說。若用佇咱信仰的現場，可能會當按呢翻譯講：無得家己拍算，我是一个牧師；無得家己拍算，我是長長老執事；無得家己拍算，我信主真久，信主真久啊！無得家己拍算講，我有做真濟服侍；無得家己拍算講，我出世佇一个基督徒的家庭；無得家己拍算講，我參加真濟聚會。信仰上大的陷阱，就是咱家己掠家己已經是夠額。當咱自認非常安穩、非常充足，就會將家己的目睭佮耳孔掩起來，無法度聽見別人，嘛無法度看見，無法度聽見上帝。所以對這个群眾，對這个宗教人士，予咱看出，咱內心所想的，無一定完全反映出咱的性命，嘛無一定對咱的性命上有幫助。所以，咱若繼續容忍，予咱家己的想法牽咱行，就親像將家己交佇一个目睭看袂見的人的手裡，可能行咧行咧，咱就行向陷阱。但是約翰講，生命的光，真正的光來啊！當人認定驚洗禮約翰就是彌賽亞欲來拯救的時，約翰無居功，伊嘛無想欲篡位。這个永遠甘願成做男配角的驚洗禮約翰，伊將真正主角來介紹出來。我用水共恁行洗禮，欲予恁反悔。若是綴尾我來的，比我較有權能，伊的鞋我也袂堪得提。伊欲用聖神佮火共恁洗，伊的手提簸箕，欲將伊彼場一盡簸，收伊的麥入倉。若是麥香，就用袂化的火來燒伊。若是綴尾我來，但那在我以後來的，這个毋是講時間頂面會晚來，嘛毋是講地位的次要，因為驚洗禮約翰知影，伊是行佇這位欲來君王的面前，彼个開路的人。佇伊後面，才是人類應該歡迎、應該尊重的君王。所以雖然遐爾濟人來揣伊洗禮，伊的地位當時嘛非常的懸，但是行洗禮約翰知影，伊毋是眾人所欲期待聽候的彼位。而且伊嘛將家己佮彼个君王的地位做一个比較，大聲伊講：伊的鞋我也袂堪得提。當時的鞋毋是皮鞋，是草編的鞋，是打過蘆菇仔糜的鞋。所以，共主人抑是共人客提鞋仔的，就是彼个上卑微的奴僕的工課。所以，咱看見一个遐爾濟群眾擁護伊會行洗禮約翰，卻講伊家己連替耶穌提草鞋嘛袂堪得，這是真正的謙卑。可能咱看咧，咱攏感覺會替伊打抱不平。哎呀，你成做一个永遠的男配角，內心敢袂無平衡咧？但是透過行洗禮約翰，予咱看見，當一个人真清楚認清家己，並且知影家己佇上帝大計劃內面所扮演的角色，按呢問題不但袂困擾伊，並且伊嘛會當佇按呢身份內面安穩自在。接續，約翰嘛將家己的工課，佮這个欲來的君王來做一个比較。伊講，伊是用水共人行洗禮，毋過伊是來開路的，伊是來備辦人的心若定。但是，彼个君王欲做的是啥？伊欲用聖神佮火共恁洗。佇遮的聖神佮火是兩項仝類的形容，所以咱會當按呢來理解。大聲對佇遐願意真實認罪悔改、相信耶穌的人，耶穌欲用聖神共𪜶行洗禮，予𪜶得著新的活命。毋過，對佇毋願意悔改的人，耶穌欲用火來共𪜶洗禮。火的洗禮就是審判。另外，約翰嘛用收割麥仔來形容耶穌的工課。伊的手提簸箕，欲將伊彼場已經播收的麥入倉，若是麥香，欲用袂化的火來燒伊。當耶穌閣來時，會將真正的麥仔收入來，但是遐拍落來無價值的麥的外殼糠，就予擲佇火裡來燒。佇遮嘛是佇譏刺遐撒都該人、遐法利賽人。哦，恁莫想講有敬虔外表，就會當騙過上帝，因為只有上帝才會當真正來分別、來做審判的工課。兄弟姊妹，你是麥仔，抑是糠？可能佇真濟人的眼中無法度分辨，但是主攏知。但是伊嘛不斷予咱機會來認罪悔改，予咱歸向伊。所以佇這个期待耶穌的節期，咱會當來做幾項靈性的操練。每一日，咱留10分鐘予上帝，無看手機仔，無講話，無回信息，專心讀聖經、祈禱，予上帝旨意取代咱家己的暗算、咱的拍算，予上帝佇咱的內心來做工。第二，咱來做一擺和好的行動。耶穌來到世間，用十字架予咱佮上帝和好，所以咱嘛著學習伊的模樣。第三，清理咱生命中間無必要的負擔。這擺人真愛講斷捨離，予咱的生活較清幽。但是咱的生命嘛需要斷捨離，所以會當問家己：我的生命內面有啥物無必要的物件來佔滿我的內心咧？可能是一段無必要的關係，可能是一寡物質的慾望。這物件雖然佇咱的內面，但是伊是無價值的糠，伊無營養、無價值。但是咱敢願意交予耶穌，予伊來將這个物件來除去咧。第四，予上帝來驚動你一擺。咱會當去做一件平常無去做，但是是上帝一直催逼你去做的代誌。可能是共人道歉，抑是饒赦別人，抑是敲一通電話去關心人，抑是去做一件服侍。咱予上帝佇咱的生命內面來修平、來鋪平遐个彎曲佮破空。兄弟姊妹，當咱願意行入這个曠野，你會發現天國已經佇咱的中間實行。你嘛會知影，不但我的罪得著赦免，並且我也會透過上帝予我一擺閣一擺的磨練，伊欲煉淨我生命中間這个無價值的坑，伊欲將上有價值的麥留落來。願主佇這個聽候期待日子，備辦咱的心，來成做予伊來臨的道路。咱做伙來祈禱。親愛的耶穌，阮感謝你，你來拯救阮的性命。阮也相信你也欲閣來，這擺來，你欲來辨別啥物是麥，啥物是糠。主懇求你幫贊，予阮佇這个世間聽候的日子，阮會當學習來成做是一个好麥仔，將來予你會當收入倉。主懇求你也幫贊，特別佇這个大港節期，也予阮會當來操練按怎來聽候你，予阮佇這个節期會當進入阮生命的曠野，佇遮來整理阮家己生命中間這个真有的，也是這个困擾阮真久的問題，予阮會當願意交予你來做清除換新的工課。阮按呢祈禱，攏是靠主耶穌基督的聖名，阿門。阿門。請咱做伙來讀兩遍今仔日的經句，請願賞賜向望的上帝，予恁對神來充滿逐樣的歡喜平安，予恁佇聖神的權能得著滿滿的向望。羅馬書15章13節。願賞賜向望的上帝，予恁對神來充滿逐樣的歡喜平安，予恁佇聖神的權能得著滿滿的向望。羅馬書15章13節。大家來吟詩回應上帝的話，聖詩586首，聖詩586首，請起立。請坐。奉獻，請賴瑜伽執事莊博雅執事來負責奉獻。請起立。請坐。消息報告第三點，教育組定今仔日上午11點欲舉辦新人主日學課程。經文佮新聞第四講，由郭宗林牧師主講，仝款的月光奉獻部分，若有錯誤，請向長執訂正。周間聚會佮後週聖工者，請家己看。請牧師補充報告佮介紹新來的人客。好，咱佇遮嘛，感謝咱兄弟姊妹來關心，予咱的幼春節伊佇昨昏來到平安園去安葬，予咱嘛繼續來替這个家庭祈禱。所以今仔日迪國兄伊嘛有來到咱的中間，吼嘛代表伊來向咱所有兄弟姊妹來說多謝，予咱嘛繼續為著迪國兄來祈禱。好，迪國兄請坐。好，這時咱來公禱，咱來為著世界、為著台灣、為著各地宣教師，嘛為著咱教會的事工，予咱佇今仔日的週報看見咱的聖誕節的事工，吼，也是咱建堂的事工，咱逐項的事工，懇求主保守看顧，嘛為著懷孕的原因執事，為著大院的聖使者來祈禱，那麼為著身軀欠安的秀恩姐、燕純、慧玲姐、神虎兄、林瑞長老、美蓮姐、以禮、明月姐、道明兄、淑慧姐、金芬姐、雨婷、阿卡姐、明珠姐、芳梅姐、丁友兄、俊生兄、明丽姐、阿玉姐，咱開喙為著遮个肢體，為著遮个事來祈禱。主耶穌佇等候你閣來的日子，懇求你幫助阮，予阮會當相佮祈禱，予阮用信心來祈禱，予阮雖然佇這個黑暗的世代，總是阮知阮有一个武器，就是你予阮的權柄祈禱，予阮會當藉著祈禱來到你的面前，予阮佇這个世代會當看見這个黑暗的事的時，無驚嚇，因為阮會當用祈禱來到上帝的面前。主懇求你賞賜予阮氣力佮智慧，佇大降節，阮真正知影認清阮家己佇期待是啥物，毋是世間的權勢，是你，你欲閣來，欲佇世間來掌權。主懇求你會當幫贊兄弟姊妹的心，予阮無因為這个世代的黑暗來驚嚇，予阮因為有主耶穌佮阮同在，來得著平安。阮欲將這个世界交佇主你的手裡，主懇求你醫治幫贊。有真濟黑暗，也是這个戰爭、無公義的事一直佇發生。主，阮懇求你來治理、來除去這个邪惡，也予阮眾人類佇這个黑暗的中間，會當相體幫贊、相體祈禱。阮也為著台灣來祈禱，懇求你保守阮這塊土地，予阮無因為災難，也是威脅來受著驚嚇。主幫助阮這片土地頂面的人民，會當來認捌上大的救主，就是耶穌基督。也幫助阮遮所有信主的人，會當勇敢將福音來傳揚出去。主，阮也欲為著阮的遮宣教師來祈禱。阮濟濟宣教師佇無仝款的所在，甚至是真濟真危險對敵的所在，佇遐傳福音。懇求你保守𪜶的性命，也看顧𪜶的工，幫助𪜶，予𪜶所做的工會當來佇當地會當定根來成長。阮也欲將兄弟姊妹的心交佇主你的手裡，主，阮懇求你來顧守阮佇前一陣仔，阮的兄弟姊妹有經歷親人過身的按呢的痛苦，主懇求你來保守，予明道兄，予迪國兄𪜶的全家，攏會當對主你來得著看顧扶持。主，阮也欲為著佇大院的聖十節，𪜶佮𪜶全家人也交佇主你的手裡。佇面對生命遐爾大的災難的時，懇求主你賞賜𪜶困，予𪜶會當有得著對你來的幫贊。也為著濟濟身軀欠安佇厝裡療養的遮的兄弟姊妹，也是𪜶的家庭來祈禱。主，阮知當厝裡有一个破病久久的人，阮的內心會重擔，也是阮的耐性，也是阮的體力，也是阮的時間，攏會受著真濟的影響。主懇求你賞賜予遮兄弟姊妹，予𪜶會當有閣較濟的體貼佮耐性、健康的身軀，會當來陪伴𪜶厝內會破病的人。主懇求你也顧守遮个破病的兄弟姊妹，予𪜶雖然佇軟弱的中間，也無失去盼望，予𪜶會當掠牢主耶穌，成做𪜶的救主。主，阮也欲將阮的歡迎執事的懷孕過程交託佇主你的手裡，懇求主你引帶保守，予伊腹肚內的胎會當平安成長，也賞賜阮所有的遮个有細漢囡仔的遮个家庭、遮个親人，也予𪜶，也是𪜶的爸母、遮阿公阿嬤，也有體力、健康的身軀，會當來帶領遮个囡仔，會當來成長。主，阮將阮教會大大細細攏交託佇主你的手裡。主，阮知佇冬天天氣變化真大，也懇求你，予阮佇這陣的時間，會當有健康的身軀、勇壯的身心，會當來繼續來為主做好的見證。阮按呢祈禱，攏是靠主耶穌基督的聖名。阿門。這時來吟聖詩388首，聖詩388首。吟詩後，請陳牧師祝禱，請起立。願主耶穌基督的恩典，天父上帝的疼痛，聖神的相通，佮恁眾人佇佇，對這時到永世代無盡。阿們。請坐。